ދަސްކުރަން! ވާތު! އަވަސް ހިނގާ! މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ލަޝްކަރުގެ ޝަރަފްގެ ހިނގުން. ލަޝްކަރުގެ ކޮމާންޑަރަކީ ކާނަލް ޢަބްދުﷲ އިބްރާހީމް، އަދި ބޭންޑް މާސްޓަރަކީ މޭޖާ ޢަލިމަނިކް. This is the Independence Day parade of the assembled troops of the Maldives National Defence Force. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ކެޑޭޓް ކޯގެ ލަޝްކަރުގެ ޝަރަފްގެ ހިނގުން. މި ހިނގާލުމުގަ ބައިވެރިވަނީ ހިރިޔާ ސްކޫލް، ހުރަވީ ސްކޫލް، ކަލާފާނު ސްކޫލް، އަމީނިއްޔާ ސްކޫލް، އިސްކަންދަރު ސްކޫލް، ޣާޒީ ސްކޫލް، ޢިމާދުއްދީން ސްކޫލް، މަޖީދިއްޔާ ސްކޫލް، މުޙްޔިއްދީން ސްކޫލް، ތާޖުއްދީން ސްކޫލް، ޖަމާލުއްދީން ސްކޫލް، ރެހެންދި ސްކޫލް، ދަރުމަވަންތަ ސްކޫލް އަދި އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޤައުމީ ކެޑޭޓް ކޯގެ ލަޝްކަރުގެ ކޮމާންޑަރަކީ މޭޖަރ މުޙައްމަދު ޒާހިރު. This is the March Squad of the Maldives National Cadet Corps, delivered by Hiriya School, Huravee School, Kalafan School, Aminiya School, Iskandar School, Ghazi School, Imaduddin School, Majidiya School, Muhyiddin School, Tajuddin School, Jamaluddin School, Rehendi School, Dharumavantha School and Ahmadiyya International School.